ఈరోజు మనం గణపతి ఎంటర్ప్రైజెస్ వాళ్ళ దగ్గర ఉన్న కిచెన్ ఐటమ్స్, ఫర్నిచర్ ఐటమ్స్, హోమ్ అప్లయన్సెస్ అన్ని కలెక్షన్స్ అయితే నేను మీకు చూపించేస్తున్నాను. స్టార్టింగ్ వచ్చేసి కిచెన్ ఐటమ్స్ అయితే చూసుకోవచ్చు. హాకిన్స్ 5 లీటర్స్ ఓకే ఓకే ఇట్లా వస్తాయి. ఇస్తే లిడ్, దిస్ ఇస్ ప్యాకెట్ లిడ్ ఇదన్నీ దీంట్ లోపలనే ఉంటాయి. ఓకే ఓకే ఇది వచ్చేసి లిడ్, విజిల్, వారంటీ కార్డు అన్ని కూడా. ఇది బ్రాండ్ వారంటీ కూడా ఉంటుంది కదండి దీనికి. బ్రాండ్ వారంటీ, బ్రాండ్ న్యూ విత్ బ్రాండ్ వారంటీ. అండ్ సీ దిస్ ఇస్ ద 5 లీటర్స్ ది ఓకే కుక్కర్ వచ్చేస్తుంది. సో బాడీ అన్నమాట. ఇందులో మనకి 2 లీటర్స్, 3 లీటర్స్, హైయెస్ట్ వచ్చేసి 5 లీటర్స్. 5 లీటర్స్ 7.5 ఉంది, 7.5 కూడా ఉంది. ఇది హక్విన్ బ్రాండ్ అన్నమాట. ఇంక ఇందులోనే పీగన్ కూడా ఉంది. సో ప్రైస్ వచ్చేసి 275 రూపీస్ ఎంఆర్పి. ఓకే మేము ఇచ్చేది 1150 రూపీస్. 1150 రూపీస్ అనమాట. ఆఫ్టర్ డిస్కౌంట్ లో మనకి ఈ ప్రైస్ కి వస్తుంది. అట్లా మిస్ సారీ 5 లీటర్ ఇది అంతే 5 లీటర్స్ వస్తుంది. ఓకే ఇది అట్లనే ఉంటాయి, సేమ్ ప్యాకింగ్ టైప్. సో ఇది డైరెక్ట్ గా వచ్చి తీసుకోవాలండి, ట్రాన్స్పోర్ట్ ఏం లేదు కదండి. ట్రాన్స్పోర్ట్ లేదు, డైరెక్ట్ గా వచ్చి తీసుకోవాలి. శాస్త్రీనగర్ లో ఉంటుంది. మీకు అడ్రస్ ఏమైనా డౌట్ అనిపిస్తే కాంటాక్ట్ నెంబర్ ఉంటుంది, కాల్ చేయండి. అండ్ మీకు ఏదైనా పర్టికులర్ గా ఐటమ్ కావాలనుకుంటే కనుక మీరు వాళ్ళని కాంటాక్ట్ చేసి అడిగితే కనుక అవైలబిలిటీ చెక్ చేసి మీకు చెప్తారు. ప్రెస్టీజ్ వాళ్ళది 5 లీటర్స్. ఇది అంతే 5 లీటర్స్ ప్రెస్టేజ్. అన్ని బ్రాండ్స్ ఉంటాయండి. మళ్ళీ ఎప్పటికప్పుడు కొత్త కొత్త ప్రొడక్ట్స్ అన్ని కూడా అప్డేట్ అవుతూ ఉంటాయి అన్నమాట. ఇక్కడ ఇది వచ్చేసి అల్యూమినియం, ఇవంతా స్టెయిన్లెస్ స్టీల్ కూడా ఉంటుందండి. అది బ్లాక్ మెటల్ది అన్నీ ఉన్నాయి. సరే చూపిస్తాను మీకు 1 by 1 అయితే. వీడియో లాస్ట్ వరకు చూడండి. పర్టికులర్ ఏ ఐటమ్ కావాలంటే ఐటమ్ మీరు చూసుకొని. అండ్ ప్రింటర్స్ కానీ, వాక్యూమ్ క్లీనర్స్ కానీ, ట్రాలీస్ కానీ, ఆల్ ఐటమ్స్ అన్నీ కూడా మనకి ఇంటికి సంబంధించిన ఐటమ్స్ అన్నీ దొరుకుతాయి అన్నమాట హోల్సేల్ ప్రైజెస్కి. సో విత్ బ్రాండెడ్కి మనకి బ్రాండ్ వారంటీ కూడా ఉంటుంది. పీజన్ అండ్ ఇది వచ్చేసి ఇది కూడా అది పీజన్లోనే 5 లీటర్స్ కదా, 3 లీటర్సా. ఓకే ఇది 3 లీటర్స్ 5 years వారంటీ వస్తుంది. ఇందాక అడిగాను కదండి బ్లాక్ మెటల్ కూడా ఉందని. సో దీనిలో కూడా బ్లాక్ మెటల్ది విత్ స్టెయిన్లెస్ స్టీల్ లిడ్ వచ్చేస్తుంది అనమాట మనకి దీనికి. ఇది ఎలా పడుతుంది ప్రైస్ అండి ఎంఆర్పి ప్రైజెస్ మీద? ఓకే 2675 ఉంది. మీరు ఇచ్చేది 1200 పడతాయి. ఓకే 1200 అలా పడుతుంది. అంటే ఎంఆర్పి ప్రైస్ అన్నిటి మీద కూడా మనకి డిస్కౌంట్ చూడండి 1350 ఉంది. ఇలా ఫస్ట్ ఆఫ్ ఆల్ డిస్కౌంట్ అంటే అందరూ చెప్తారు 50% డిస్కౌంట్ ఉంటాము, అప్ టు 80% డిస్కౌంట్ ఇస్తాము అంటారు. కానీ మీరు ಕಂಪೇರ್ చేసానిಸಿది ಏಮಂటే ನೀವು ಕಂಪೇರ್ ಮಾಡಬೇಕಾಗಿರೋದು ಏನು ಅಂದ್ರೆ ಶೋರೂಮ್ ಕಿಂತ ಕಮ್ಮಿ ಯಾರು ಕೊಡ್ತಾರೆ, ಆನ್ಲೈನ್ ಕೊಡ್ತಾರೆ. ನಾವೇನ್ ಮಾಡ್ತೀವಿ, ನಾವು ಆನ್ಲೈನ್ ಕಿಂತ ಕಮ್ಮಿ ಕೊಡ್ತೀವಿ ನಿಮ್ಗೆ. ఓకే షోరూమ్ కంటే తక్కువ, ఆన్లైన్ కంటే తక్కువ ప్రైజెస్ కి. బ్రాండ్ న్యూ విత్ బ్రాండ్ వారంటీ. ఓకే బ్రాండ్ న్యూ విత్ బ్రాండ్ వారంటీ ఉంటాయి. అట్లానే మీరు కంపేర్ చేసుకోవచ్చు. నాది ప్రతి ఒక్కటి ప్రోడక్ట్ లను మీకు ఆన్లైన్ కింద తక్కువ. ఆన్లైన్ లో మీరు కొంటే బ్లైండ్ గా పర్చేస్ చేస్తారు. అవును ఓకేనా. ఆన్లైన్ లో వచ్చి బిగ్ బిల్ ఏంటి అట్లా అనేసి వాళ్ళని వదిలేదు 2-3 days వదులుతారు. మన దగ్గర 365 days ఆఫర్ ఉంటుంది. బిగ్ బిల్ డే ఆఫర్ లాగా. మండే హాలిడే ఉంటుంది, మండే మాత్రం హాలిడే ఉంటుంది. దిశాన్ని ఉంటాయి మా దగ్గర. ఓకే అట్లనే చూడండి కాంబో కిట్ అంటే 3 పీస్ 2 pieces అనమాట. 3 లీటర్స్ ఒకటి, 2 లీటర్స్ ఒకటి ఉంటుంది. ఇది వచ్చేసి ప్రెస్టేజ్ చూసుకోండి. అన్ని కూడా బ్రాండ్ వారంటీ కూడా మనకి ఇస్తారనమాట. ప్రైజెస్ కూడా ఆల్మోస్ట్ మనకి డిస్కౌంట్ ప్రైజెస్ లో దొరుకుతా ఉన్నాయి. నెక్స్ట్ ఐటమ్ వచ్చేసి ఇది కడాసా 7 pieces సెట్. ఇవి చాలా మంది అడుగుతున్నారండి కిచెన్ ఐటమ్స్ మాత్రం. అసలుకి ఇవి ఎప్పుడు స్టాక్ ఉంటుంది. తవా, దోశ తవా, ఫ్రై ప్యాన్, కడాయి, లిడ్ కూడా అన్నిటికి మ్యాచ్ అవుతుంది. 1200. ఓకే 3 pieces అయితే 1000 రూపీస్. 1000 రూపీస్. ఇది మొత్తం సెట్ అయితే కనుక 1000 రూపీస్ కి వచ్చేస్తుంది. 1200 ఇది ఉంటాయి. బ్రాండ్ వచ్చేసి పీగన్ బ్రాండ్ అనమాట. పీజన్ బటర్ఫ్లై ప్రెస్టీజ్ అన్ని ఉంటాయి. ఓకే ఇది వచ్చేసి ఐరన్ బాక్స్, కెన్ స్టార్ ఐరన్ బాక్స్, హెవెల్స్ ఐరన్ బాక్స్, ఉషా ఐరన్ బాక్స్, అన్ని డిఫరెంట్ ఐరన్ బాక్స్ కూడా. ఇదేమంటే ఇండక్షన్ స్టవ్ కదా. ఇండక్షన్ స్టవ్స్ మీకు
అన్ని డిఫరెంట్ ఉంటాయి. సో ఇవన్నీ కూడా మనకి డిస్కౌంట్ లో దొరుకుతాయి. ట్రాలీ బ్యాగ్స్. yes చాలా మంది అడుగుతూ ఉంటారు. స్కై బ్యాగ్స్ కదా. ఇది చాలా పెద్ద సైజ్ అంటే ఇదే. దిస్ ఇస్ 4500 రూపీస్. ఓకే ఆఫ్టర్ డిస్కౌంట్ 4500. ఇదన్నీ మీకు కొంటే మీకు 10000 రూపాయలు పైనే పడది. 8000 9000. దిస్ ఇస్ 2500 చిన్నదన్నమాట. మినీ ట్రావెల్ చేయడానికి పనికి వస్తుంది ఇది బాగా. సో చెక్ ఇన్ బ్యాగ్స్ ఫ్లైట్ అట్లా తీసుకొని పోవచ్చు. అవును ఇవ్వండి ఇవన్నీ కూడా ట్రాలీస్ అనమాట. మనకి కవరింగ్ ఇలా వస్తుంది. మీరు రండి ఇక్కడికి వచ్చి మీరు చూసుకోవచ్చు. ప్లాస్కోస్ అన్నీ కూడా మనకి వాటర్ బాటిల్ కూడా ఉంటుంది. ఓకే ఇట్లాంటిది అన్ని ఇవ్వండి ఇవన్నీ కూడా ట్రాలీస్ అనమాట. ఒక ఫ్యామిలీ షాపింగ్ అయితే మనం చేసుకోవడానికి ఉంటుంది. ఇవ్వండి బాక్సెస్ ఇక్కడ అన్ని కూడా తవా ప్యాంట్స్ అది ఉంది కదా 7 పీసెస్ సెట్ ఆ టైప్ లో వస్తుంది. 3 పీసెస్ అన్ని ఉంటాయి. ఓకే దిస్ ఇస్ వాషింగ్ మిషన్స్ రెగ్యులర్ గా మనకి లైఫ్ లో ఇది ఒక పార్ట్ అండి మనకి. వాషింగ్ మిషన్. ఓకే ఫ్రంట్ లోడ్ సామ్సంగ్ ఫ్రంట్ లోడ్ వచ్చేస్తుంది. ఇది ఆఫ్టర్ డిస్కౌంట్ ఎంత పడుతుందండి? 20,000 కి వస్తుంది. అన్బిలీవబుల్. ఓకే వర్ల్పూల్ మీకు 32,000 రూపీస్ ప్రైస్. మేము ఇస్తాం 24,600. మీరు ఆన్లైన్ లో చెక్ చేసుకోండి. స్పెషల్ ప్రైస్ 26. దానికంటే మళ్ళీ కమ్మి మనకి ఏంటంటే 24,000 కి ఇస్తూ ఉన్నారు. చూడండి అది కూడా ఇక్కడ కూడా బిగ్ బిలియన్స్ డే అన్నమాట. యూజ్ చేసుకోవచ్చు. బిగ్ బిలియన్ డే అనేసి 3 రోజు 4 రోజు 10 రోజు దొరుకుతాయి. మరి మీరు కూడా ఇవ్వండి. 365 days ఇవ్వాలి మాకు. మేము అన్ని రోజు ఇస్తూ ఉంటాము. ఇదేమి దిస్ ఇస్ అమెజాన్ బేసిక్స్. ఇది డిష్ వాషర్. ఎన్ని ప్లేట్స్ ఇది? 8 ప్లేట్స్ అనుకుంటాను. 8 ప్లేట్స్ అలా ఉండదు. 500 రూపీస్ మేము జస్ట్ 7,500 కే వచ్చేస్తుందండి. చూసుకోండి మీరు. అండ్ హయ్యర్ ది వాషింగ్ మిషన్. హయ్యర్ వాషింగ్ మిషన్. ఓకే ఇదిగోండి 27,500 రూపీస్ ఇస్తా ఉన్నాము. సామ్సంగ్ వైఫై టెక్నాలజీనా? దిస్ ఇస్ వైఫై టెక్నాలజీ. ఓకే మీకు మేము ఇస్తాను 49,200 రూపీస్. 49 ఓపెన్ చేయండి ఒకసారి. ఇది 49,000 కే అంటే ఆల్మోస్ట్ చూసుకోండి మీకు. అవును అన్ని సీల్ ప్యాకెట్సే చూసుకోండి. మైనర్ డిఫెక్ట్ లైట్ గా ఉంటుంది కదా వీటిలో కొన్ని. లేదంటే లేదు. ఇది ఉంటే కొంచెం లైట్ గా ఇలాంటి అన్నమాట. అంతే కదా. అంతే. ఇది వైఫై టెక్నాలజీ సామ్సంగ్ ది. ఓకే 69,900 రూపీస్. ఓకేనా. మీకు ఆన్లైన్ లో చూస్తే ఎక్కువ ఉంది. మేము ఇస్తా ఉండేది వచ్చి 46,000 కి ఇస్తా ఉన్నాము. ఇప్పుడు వచ్చి 43,200 కి ఇస్తా ఉన్నాము. మీకు ఇదే ప్రోడక్ట్ మీరు ఇప్పుడు సామ్సంగ్ షోరూమ్ సామ్సంగ్ మ్యానుఫాక్చరింగ్ దగ్గర పోయేసి సార్ ఇలాంటి బ్రాండ్ లో నాకు 100 పీస్ కొంటాను, నాకు ఇదే ప్రోడక్ట్ ನನಗೆ 100 పీస్ తಗೊಂತೀನಿ, ನನಗೆ ఈ రేట్ కొడేది కొడాలా ఎవరెవరో ఛాన్సే లేవు. ఇవి ఐఎఫ్బి సామ్సంగ్ 28,360. ఇది వచ్చేసి 28,000 రూపీస్ ప్రైస్ ఇది. ఓకే అండ్ నెక్స్ట్ ఇది వచ్చేసి ఐఎఫ్ఎల్ కాన్ అని ఇంకోటి ఉంది. ఇది ఐఎఫ్ఎల్ కాన్ 20,000 అన్నమాట. బడ్జెట్ తగ్గట్టుగా మనకి మిడిల్ క్లాస్ అందరికి సూటబుల్ అవుతుంది. ఇది ఐఎఫ్బి. ఓకే 7 kg వస్తుంది. ఇట్లాంటి టాప్ లోడ్ ఇది కొనేసారా? సోల్డ్ అవుట్ పెట్టారు, తీసేసుకున్నారు. దిస్ ఆల్సో సామ్సంగ్ ఫ్రంట్ లోడ్ టాప్ లోడ్ సామ్సంగ్. ఓకే ఆల్ టైప్ ఆఫ్ బ్రాండ్స్. అండ్ ఇక్కడ వచ్చేసి ఫ్రిడ్జెస్. ఇది వచ్చేసి చూడండి సామ్సంగ్. దిస్ ఇస్ సామ్సంగ్ 2 స్టార్ 324 లీటర్స్. ఓకే చూడండి పీస్ ఎట్లా ఉంటుంది. సో అన్ని కూడా చూసుకోండి న్యూ ఐటమ్స్ అన్నమాట. సీల్ ప్యాకెట్స్ కూడా మనకి ఇలా వచ్చేస్తుంది. డబల్ డోర్, సింగిల్ డోర్ అండ్ సైడ్ బై సైడ్ ఉంటుంది కదండి. 27,800. 336 లీటర్స్ 3 స్టార్ రేటింగ్ ఉంటుంది. 33,300 కావాలంటే 300 కూడా తగ్గిస్తారులేండి. సారీ ఇవ్వండి. ఓపెన్ చేస్తే మనకి ఈ విధంగా వస్తుంది అనమాట. హారంగా వచ్చి చూసుకొని తీసుకొని పోవచ్చు. అవును ట్రాన్స్పోర్ట్ మనం మీకు కావాలంటే అరేంజ్ చేస్తారండి. ఇక్కడికి వచ్చి చూసుకోండి. ఏమైనా ట్రాన్స్పోర్ట్ ఫెసిలిటీ గురించి మీకు ఏమైనా ఇబ్బంది ఉన్నా కూడా వాళ్ళు చెప్తారు, మీరే మాట్లాడుకోవచ్చు. ఎవరే కస్టమర్ వచ్చి కొనుక్ಕೊಂಡು పోయಕ್ಕೆ ಸಾಧ್ಯమే లేదు. ಯಾರೇ ಬಂದ್ರೆ ನಮ್ಮ ಹತ್ರ ತಗೊಂಡ್ರೆ ಹೋಗಕ್ಕೆ ಸಾಧ್ಯ ಇಲ್ಲ. అవును కొనుక్కోవాలి ಹೋಗೇ ಹೋಗ್ತಾರೆ. ಬಟ್ ಅವರೇ ತಿರುಗಿ ಬರ್ತಾನೆ ಇರ್ತಾರೆ ಮ್ಯಾಮ್. ಬರ್ತಾನೆ ಇರ್ತಾರೆ ಮ್ಯಾಮ್. ಓಕೆ ಅವ್ರ ಫ್ರೆಂಡ್ಸ್ ಗೆ ರೆಫರ್ ಮಾಡಿ ಅಂತ ನಾನು ಹೇಳೋದೇ ಇಲ್ಲ. ಬಟ್ ಅವರೇ ರೆಫರ್ ಮಾಡ್ಕೊಂಡು అవును పైన మిక్సీ జార్స్ కూడా ఉన్నాయండి. ఫ్రిడ్జెస్ ఫినిష్ ಮಾಡ್ಬಿಡು. ఓకే ఓకే సి మ్యామ్ ఇట్లాంటి ఫ్రిడ్జెస్ ట్విన్ కూలింగ్స్ ఆల్మోస్ట్ ఇవన్నీ. డబల్ డోర్ ఉంది, సింగిల్ డోర్ కావాలంటే సింగిల్ డోర్. 27,800 2 స్టార్ రేటింగ్. ఇవన్నీ కూడా చూసుకోండి. ఇవన్నీ అవే
ఇది ఎంత సామ్సంగ్? సామ్సంగ్ మ్యామ్. ఓకే, డబల్ డోరు 27, 28, 38, 34 ఇలా డిఫరెంట్ ప్రైజెస్ రేంజెస్లో మనకి ఉన్నాయి. ఇది కొంచెం పెద్ద ఫ్యామిలీకి అయితే సూపర్ ఉంటుందండి. లోపల కూడా చూసుకోండి, మనకి డిజైన్ కూడా బాగా ఇచ్చేసారు. అమెజాన్, ఫ్లిప్కార్ట్ ఇక్కడే షాపింగ్ చేసుకోవచ్చు అనమాట. ఎల్జీ 36,390 మీకు ప్రైస్. మేము ఇస్తా ఉండే చూడండి 21,600. అన్బిలీవబుల్ ప్రైస్. అవును, అలా ఉంది. బ్రాండ్ వారంటీ. ఓకే, బ్రాండ్ వారంటీ కూడా కంపల్సరీగా మనకు వస్తుంది అనమాట. ఓకే, వర్ల్పూల్ 3 డోర్సా? ఓకే, పైన మిడిల్ అండ్ కింద అనమాట. చూసుకోండి 3 డోర్స్. మీరు ఇలాంటి పెద్ద పెద్ద ఐటమ్స్ గురించి కావాలనుకుంటే కాంటాక్ట్ చేయండి. అవైలబిలిటీ ఖచ్చితంగా చెక్ చేసి మీకు చెప్తారు. ఇది 41,000 సామ్సంగ్ వచ్చేసి. ఓకే, సెమీ ఆటోమేటిక్ వస్తుంది. ప్రైస్ జస్ట్ 8,700 అండి. ఎన్ని లీటర్స్ ఇది? చూడండి 5 years వారంటీ కూడా ఉంది. 5 star రేటింగ్. 7 kg ఉంటుంది. రియల్మీనా? రియల్మీ 7 kg. 7 kg. ఇది కూడా మన టాప్ లోడ్ వస్తుంది. ఇంకా అన్నీ ఉంటాయండి, మీకు ఇది లేదు అంటలేదు. ప్రతి ఐటమ్ అనేది కూడా మనకి ఇంట్లో సంబంధించిన హోమ్ ఫర్నిచర్స్ అన్నీ దొరుకుతాయి అనమాట వీళ్ళ దగ్గర వచ్చేసి. వాక్యూమ్ క్లీనర్ కదండి, ఫిలిప్స్. ఎలా ఉంటుంది ప్రైజెస్ అవి? మ్యామ్ ప్రైజెస్ 5,600. మోడల్ పైన పోతాయి మ్యామ్. ఓకే, మోడల్ తగ్గట్టుగా. ఇదేదో ఫ్రీ ఏదో గిఫ్ట్ ఉంది, ఏవో ఉండేలేండి. చూడండి వచ్చి వాక్యూమ్ క్లీనర్ లోనే చాలా వెరైటీస్ ఉన్నాయి. సోనీ సౌండ్ బార్స్, సౌండ్ అంటే సౌండ్ సిస్టమ్సా? సామ్సంగ్ సౌండ్ బార్స్, ఎల్జీ ఎక్స్ బూమ్. ఓకే, ప్రింటర్స్ కూడా ఉన్నాయండి, చూసుకోండి. ప్రింటర్స్ ఎంత ఉందండి స్టార్టింగ్ ప్రైస్? 12,600, 10,740. పక్కదేమో 9,400 అలా ఉంది. ప్రింటర్స్ కూడా ఉన్నాయండి. ఎప్సనా అది పేరు? ఓకే, ఎప్సన్. ఇది వచ్చేసి బ్రదర్ 9,400 రూపీస్ బ్రదర్. అవును, కలర్ ప్రింట్స్ కూడా వచ్చేస్తాయండి. ప్రింటర్ కూడా చాలా మంది అడిగారండి ప్రీవియస్ టైం మనం వీడియోస్ పెట్టినప్పుడు. సో డెఫినెట్గా ఒకసారి విజిట్ చేయండి. అండ్ సీలింగ్ ఫ్యాన్స్, డిన్నర్ సెట్ అండ్ శాండ్విచ్ మేకర్, పాపప్ శాండ్విచ్ మేకరు, టోస్టర్. ఇది కార్ వాక్యూమ్ క్లీనర్ లాగా ఇది. ఓకే, కార్ వాక్యూమ్ క్లీనర్. ఇది స్వింగ్ మిషన్ ఉషా వాళ్ళది ఉంది చూడండి. అండ్ ఇంకోటి కూడా సింగర్ కూడా ఉంది, సింగర్ ఉషా. ఓకే, స్వింగ్ మిషన్స్ కూడా దొరుకుతాయండి చూడండి. 10,800 స్పెషల్ ప్రైస్ అన్నమాట. సో ఆఫర్స్ కూడా మనకి దొరుకుతా ఉన్నాయి కాబట్టి చూడండి. ఇది వచ్చేసి 4,000 అండి సింగరు. 4,000 రూపీస్ కి. అది హ్యాండ్ మిషన్. ఓకే, మనకి ఇలా రొటేషన్ కావాలనుకుంటే ఇదిగోండి ఈ టైప్ లో మనకి దొరుకుతాయి అనమాట. టేబుల్ ఫ్యాన్ కింద ఉండండి. ఇది వచ్చేసి టేబుల్ ఫ్యాన్ అన్నమాట. గ్రీస్టర్, హెవెల్స్. ఇదేమో టేబుల్ ఫ్యాన్ వస్తుంది కదా. సీలింగ్ ఫ్యాన్స్. ఓకే, అన్ని డిఫరెంట్ ఫ్యాన్స్. ఇవ్వండి. ఇవి వచ్చేసేమో కిచెన్ లో పెట్టుకునేవన్నమాట. కిచెన్ లో ఎగ్జాస్ట్ ఫ్యాన్, కిచెన్ లోకి అట్లా పనికి వస్తా ఉంటాయి ఇవన్నీ. ఇది క్రాంప్టన్ సీలింగ్ ఫ్యాన్, లూమినస్ సీలింగ్ ఫ్యాన్. ఓకే, స్టార్ ఉంది, హెవెల్స్, క్రాంప్టన్. సో ఆల్ బ్రాండెడ్ వేర్ అన్ని కూడా మనకు దొరుకుతాయి. ఇందాక చూసాం కదండి, ఇక్కడ ఇంకొన్ని ఐటమ్స్ ఉన్నాయి చూడొచ్చు. ఉషా ఫుడ్ ప్రాసెసర్, వినాల్సా ఫుడ్ ప్రాసెసర్, మళ్ళీ కెన్ స్టార్ ది ఇది మిక్సర్ గ్రైండర్. ఓకే, మిక్సర్ గ్రైండర్స్. ఓకే, చూడండి కెన్ స్టార్ ఉంది, ఉషా ఉంది. ఇవన్నీ కూడా బ్రాండెడ్ మిక్సీ జార్స్. ఫిలిప్స్ జ్యూసర్. ఓకే, వచ్చి జ్యూసర్ అండి. అన్నీ ఉన్నాయి అనమాట. అయితే కిచెన్ సంబంధించిన. అదేంటండి? అది స్టీమ్ ఐరన్ మ్యామ్. స్టీమ్ ఐరనా? స్టీమ్ ఐరన్. ఓకే, ఓకే. బట్టలు ఎట్లా వేసేసి స్టాండ్ వేసేసి అట్లా. అవునవును, ఐరన్ చేసాను కదా స్టీమ్ ఐరన్. ఓకే, 6,000 రూపీస్ మ్యామ్ ప్రైస్. జస్ట్ 6,000 రూపీస్. ఆన్లైన్ కూడా మీరు ఒకసారి చెక్ చేసుకోండి, షోరూమ్ లో చెక్ చేసుకోండి. మీకు ఇక్కడ బెస్ట్ ప్రైస్ ఇస్తున్నారంటేనే విజిట్ చేయండి. ఓకేనా? 101% విజిట్ చేస్తారో వాళ్ళు ఎత్తుకొని. ఖచ్చితంగా, అది మనం చెప్పాల్సిన అవసరం లేదు. ఎందుకంటే నేను కూడా మిడిల్ క్లాస్ నుంచి వచ్చిందని నాకు తెలుసు కాబట్టి. నేను ఈ ఎక్స్పీరియన్స్ లా ఏ కస్టమర్ వచ్చి వాపస్ పోలేదు మ్యామ్. డెఫినెట్ గా వచ్చి తీసుకొని పోయినారు. వాళ్ళ కస్టమర్స్ అగైన్ అండ్
కానీ వస్తానని ఉంటారు మ్యామ్. ఎవరు ఒక కస్టమర్ ఏ అంగడికి పోతేనో వాళ్ళు మర్చిపోతారు అంగడిని, కానీ మన అంగడిని ఎవరు మర్చిపోరు. అవును, రిపీటెడ్ గా ఇందాక కూడా వచ్చారు ఉంటారు రెగ్యులర్ గా. ఏదో ఇంటికి వచ్చి అవి ఉన్నాయా, పప్పు ఉన్నాయా, కారం ఉందని అడుగుతున్నట్టుగా ఇంట్లో సామాన్ అన్ని కూడా ఇక్కడే కొనుక్కెళ్తా ఉన్నారండి. రెగ్యులర్ గా వచ్చేవాళ్ళు కాబట్టి తెలుస్తుంది వాళ్ళకి ఏ ఐటమ్స్ ఎప్పుడు వచ్చినాయి ఏంటి అని చెప్పి. ఇది వచ్చేసి శాంసంగ్ డిష్ వాషర్ అనమాట. సామ్సంగ్ డిష్ వాషర్ 42,000 రూపీస్, 500 రూపీస్ అంటే షోరూమ్ లో 42,500. నేను ఇస్తాను 21,600 రూపీస్. బ్రాండ్ న్యూ 12 ప్లేట్సా? ఓకే, సామ్సంగ్. ఇది సామ్సంగ్, ఇది ఇయాన్, ఇది గోద్రేజ్ ఇయాన్ ని, గోద్రేజ్ ఫేబర్ ది 15,000. ఓకే, 15,000 కి వచ్చేస్తుందండి ఇదైతే కనుక. సో పైన వచ్చేసి అమెజాన్ బేసిక్స్, ఇది ఆల్రెడీ సోల్డ్ అవుట్ అయిపోయింది. ఇంకో పీస్ కూడా ఉంది, రండి ఒకసారి తీసుకోండి. ఇది వచ్చేసి టీవీ అనమాట. ఓన్లీ నోకియానే ఉందండి, ఇంకా వేరే నోకియో, మోటరోలా, ఎంఐ అన్ని బ్రాండ్స్ ఉంటాయి. రియల్మీ స్టాక్స్ లో ఎప్పుడప్పుడు ఏమేమి స్టాక్ వస్తుంటే అట్లా వస్తాయి. ఓకే, స్టాక్ వచ్చిన దాన్ని బట్టి మీ దగ్గర ఉంటాయి అనమాట. ఇదేమని మానిటర్స్? ఓకే, కంప్యూటర్ మానిటర్స్ కూడా ఉన్నాయి అనమాట. అవేళ ప్రైస్ అండి 19,000. ఓకే అండి, 28 సెంటీమీటర్స్ ఉంది. ఇంకా ఇక్కడ చాలానే ఉన్నాయి లోపల, మీరు మామూలుగా విజిట్ చేసినప్పుడు చూసుకోండి. అబ్బా ఇక్కడ చాలా ఐటమ్స్ ఉంటాయి మనకి. అండ్ నెక్స్ట్ వచ్చేసి ఫర్నిచర్స్ ఉన్నాయి. ఫర్నిచర్స్ దగ్గరికి వెళ్ళిపోదాము, అది వేరే దగ్గర ఉంటుంది గోడౌన్, దాన్ని కూడా ఒకసారి చూసేద్దాం. వోల్టాస్, పానాసోనిక్, బజాజ్, కెన్స్టార్, ఎల్జీ, సామ్సంగ్, మళ్ళీ వండర్ చెఫ్ ది టోస్టర్, మార్క్యూ, మళ్ళీ వండర్ చెఫ్, మళ్ళీ వాటర్ ప్యూరిఫైర్స్, ఇవన్నీ కూడా వాటర్ ప్యూరిఫైర్స్. ఫోర్స్, ప్యూరిటో, బ్లూ స్టార్ ఉంది. వెట్ గ్రైండర్స్, ఓకే, వెట్ గ్రైండర్స్ కూడా ఉన్నాయి. ఉంది. మళ్ళీ వచ్చి చిమ్నీ, కిచెన్ చిమ్నీ, క్యాఫ్, మళ్ళీ రేంజోడో, గ్లెన్నో, ఇవన్నీ చిమ్నీసా. వాటర్ గీజర్స్, ఇవ్వండి, గీజర్ ఆల్ టైప్ బ్రాండ్స్ అన్నమాట. అన్ని రకరకాల గీజర్స్ అన్ని ఉంటాయి. ఇదిగోండి ఒక కస్టమర్ అయితే తీసుకెళ్ళిపోయారు అనమాట, కుబేర హళ్ళి. ఇలా కస్టమర్స్ వచ్చేసి బుక్ చేసుకొని పక్కన పెట్టేసుకుంటారు అనమాట వీళ్ళు. ఇదిగోండి అవుట్ సైడ్ కూడా ఇంకా మనకి గీజర్స్ అన్నీ కూడా ఉన్నాయండి. చక్కగా హోల్సేల్ ప్రైస్కి తీసుకోవచ్చు. 25 లీటర్స్ది, చాలా ఫ్యామిలీ అంతా కూడా చక్కగా యూజ్ చేసుకోవచ్చు అనమాట హాట్ వాటర్కి. ఏమిది? డబుల్ డోర్, 4 doors. ఓకే, 4 doors. వాటర్ కూడా వస్తుందా? సూపర్ అండి, బిగ్ ఫ్యామిలీ అనమాట కంప్లీట్గా. ఎంత పడుతుంది ఇది రేటు? మేము అప్రాక్సిమేట్ 60,000 అంతే. నేను ఒక 1.5 lakh అనుకున్నానండి. మరి ఆన్లైన్ ఎలా ఉందో ఒకసారి చెక్ చేయండి. బట్ వీళ్ళు మటుకి ప్రైస్ మనకి ఆన్లైన్ కన్నా షోరూమ్ కన్నా తక్కువ రేట్కి ఇస్తారు. ప్లస్ వాటర్ కూడా చూడండి, సామ్సంగ్ ఇది క్యూబ్ ఐస్ క్యూబ్ వస్తాయి మ్యామ్. ఐస్ క్యూబ్, క్రష్డ్ వాటర్ 3 వస్తాయి సామ్సంగ్. సో మనకి బ్రాండెడ్ అన్నీ కూడా చూడండి ఎంత రీజనబుల్గా దొరుకుతా ఉన్నాయి వీళ్ళ దగ్గర. ఓ సెట్టింగ్ బ్యాక్ సైడ్ ఎలా పెట్టిస్తారా, డిజైన్ చేసినాడు ఈ బ్రాండెడ్ మెచ్చుకోవాలండి. ఇదంతా కూడా ప్యాకింగ్, సీల్ ప్యాకింగ్ వచ్చేస్తుంది అనమాట. ఇది ఆల్మోస్ట్ ఎంత ఉంటుంది అన్నారు రేటు? ప్రైస్ తెలీదు, చెక్ చేయాలి. మామూలుగా చెక్ చేసి చెప్తారు వీళ్ళు, అన్ని నోటెడ్ ఉండవు అనమాట. షోరూమ్ కింద తక్కువ, ఆన్లైన్ ఉంటుంది, ఆన్లైన్ కింద తక్కువ ఉంటుంది. ఇది అంతే, సామ్సంగ్ 3 doors. ఓకే, మీకు లైటింగ్ ఎఫెక్ట్ ఇక్కడ లేదు, మీరు డైరెక్ట్గా వస్తే తీసుకోవచ్చండి, నో ప్రాబ్లం. ఓ మై గాడ్, ఇంత పెద్దదా, మా ఇల్లే పట్టేస్తుంది ఇంట్లో. బాగున్నాయి అబ్బా వెరైటీస్. అందులోనే ఇది గ్రే, అది బ్లాక్ వస్తుంది అనమాట. సూపర్. ఇవన్నీ కూడా ట్రెడ్మిల్స్ అనమాట. సో చాలా మంది ట్రెడ్మిల్స్ కూడా అడుగుతూ ఉంటారు. అండ్ గ్యాస్ స్టవ్స్ కూడా, ఇవ్వండి గ్యాస్ స్టవ్స్ కూడా అన్నీ ఉన్నాయి. సో ఇది వచ్చేసి ఎల్జీదండి, డబల్ డోరు. ఇది సేమ్ అంతే, క్యూబ్, వాటరు, క్రష్డ్ ఐస్ ఇవన్నీ వస్తాయి అన్నమాట. సో ప్రైస్ బెస్ట్ ప్రైస్కి మనకి ఇక్కడ దొరుకుతూ ఉంది కాబట్టి చక్కగా విజిట్ చేయండి. ఇదిగోండి మొత్తం సీల్ ప్యాకింగ్ వస్తుంది. ప్రైజెస్ కూడా చాలా తక్కువ ప్రైస్కి ఉంటుంది. మొత్తం ఇది 4 doors వస్తుంది అనమాట. చూడండి ఎంత ఉందో, నేను పట్టేస్తాను ఇందులో. ఓకే, 4 doors మ్యామ్. ఇది 2,56,000 ఏమో ఆన్లైన్ ఉంది మ్యామ్. నేను 1,30,000 ఇస్తాను. 1,30,000 అంటే 1,30,000 రూపీస్ అండి. సూపర్ సార్.
నెక్స్ట్ వచ్చేసి మనం హోమ్ ఫర్నిచర్ అయితే చూసేస్తున్నాం అనమాట. ఇంటికి సంబంధించిన ఆల్ టైప్ ఆఫ్ సోఫా సెట్స్, డైనింగ్ టేబుల్, వార్డ్రోబ్స్ అండ్ బెడ్స్, అన్ని దొరుకుతాయి మ్యామ్. షూ ర్యాక్స్ అన్ని కలిపి దొరుకుతాయి అనమాట. ఫస్ట్ అయితే మనం చూసుకోండి, డైనింగ్ టేబుల్, రౌండ్ డైనింగ్ టేబుల్, 4 సీటర్ డైనింగ్ టేబుల్. ఇది వచ్చి మీకు రాయల్ ఆఫ్ ది షోరూమ్ లో కొంటే 25,499. నేను ఇస్తాను ఓన్లీ 12,000 రూపీస్. 12,000 సూపర్ అండి. 12,000 రూపీస్కి 4 చైర్స్ అండ్ రౌండ్. ఇప్పుడు ఇది వుడ్ ఉంది కదా, ఇందులోనే ఏమన్నా బ్లాక్ టైప్ ఆ టైప్ ఏమైనా ఉంటుందా? సింగిల్ పీస్. ఓకే, ఒకవేళ ఒక 2-3 కస్టమర్స్ కావాలంటే మీరు అరేంజ్ చేయగలరా? ఓకే. సో ఇన్సైడ్ కూడా చూడండి మనకి ఎంత ఫినిషింగ్ ఇచ్చేసారో. లోపల కూడా మీకు క్లియర్గా చూపిస్తున్నాను. అండ్ టాప్ టు బాటమ్ అండి ఫైన్ క్వాలిటీ. ఇది కూడా చూడండి, రాయల్ లుక్ అంటే రాయల్ లుక్లో ఉంటుంది. జస్ట్ మనకి 12,000 రూపీస్కే మనకి ఇది వచ్చేస్తుంది అనమాట. ఇందులో మనకి అదేమంటారు గ్లాస్ అంటారు కదా, లాస్ట్ టైం కూడా చూపించాను, అది ఉంది, మీరు అది కూడా చూసుకోవచ్చు. సోఫా కమ్ బెడ్. ఎట్లా అంటే ఎస్ అనుకోండి. ఓకే, అడ్జస్టబుల్ అనమాట. ఓకే, వీటి మీద కూడా ఆల్మోస్ట్ డిస్కౌంట్ 50 to అన్ని డిఫరెంట్ మ్యామ్. అంటే అప్ టు ఎంత డిస్కౌంట్ ఉంటుంది? ఫస్ట్ ఆఫ్ ఆల్ ఏమంటే షోరూమ్ కింద తక్కువ, ఆన్లైన్ కింద తక్కువ ఉంటుంది. నా ప్రైస్ ఫర్నిచర్స్ లో కంపారిజమే లేవు మ్యామ్. కంపారిజన్ లేదు, చేసాడు ఎవరు ఇచ్చే సాధ్యమే లేవు. అది అన్ని బ్రాండ్స్, నాన్ బ్రాండ్స్ కాదు, అన్ని బ్రాండ్స్. బ్రాండెడ్ మళ్ళీ చూడండి మనకి బ్రాండెడ్ లోనే ఇంత తక్కువ ప్రైస్ కి వస్తా ఉంది. ఇది వచ్చేసి 3 సీటర్ సోఫా. This is 3 seater motorized recliner. ఓ మై గాడ్, అంటే అడ్జస్టబుల్ వస్తుంది కదా. ఈ లాస్ట్ పీస్ ఆ లాస్ట్ సీటర్ మట్టుకి అడ్జస్టబుల్ వస్తుంది. చూడండి ఎంత బాగుందో లుక్ అయితే. ఇదేమో టీపాయ్ కాఫీ టేబుల్. 5,500 rupees. జస్ట్ 5,500 రూపీస్ అండి. సూపర్ ఉంది ఇది. అండ్ ఆఫీస్ చైర్స్, సైకిల్స్. సైకిల్ వచ్చేసి మనం తర్వాత చూద్దాము. This is 2 seater sofa. Urban ladder. Urban ladder. ఓ నైస్ కదా, బాగుంది ఇది. 21,000. సో ప్రైజెస్ కూడా మీరు కంపేర్ చేసుకోండి. అబ్బా చాలా బాగున్నాయి. లోపల ఇంకున్నాయి, వెళ్దాం పా అండి. సో నెక్స్ట్ ఇక్కడ వచ్చి చూడండి ఆఫీస్ చైర్స్ అండి. ఆఫీస్ చైర్స్, రెగ్యులర్ చైర్స్, బ్యూటీ పార్లర్ చైర్స్. ఓ సూపర్. అది 2 సీటరే కదా, పర్పుల్ కలర్ భలే ఉంది. Recliner. 3 seater sofa is 90,000 rupees sofa. అవునా? It's not 28,000 rupees. ఓ ఆల్మోస్ట్ 80% డిస్కౌంట్. 59,000 28,000. 90,000 is MRP. ఓ ఎంఆర్పి 90,000, స్పెషల్ ప్రైస్ 59. అండ్ ఇప్పుడు ప్రజెంట్ వచ్చేసి ఇంకా స్పెషల్ 28,000 అండి. సూపర్. బీన్ బ్యాగ్స్ 2,000 విత్ బీన్స్ అండి. ఓకే, విత్ బీన్స్ తో కలిపి మనకి రేట్ చెప్తా ఉన్నారండి. సో వీటిలో కూడా ఇంకా డిఫరెంట్ వేరే ఉంటాయి. అవైలబిలిటీ చెక్ చేసుకుని బీన్ బ్యాగ్స్ కావాలనుకుంటే. ఇదేం చేయరండి, విత్ బాస్కెట్ వచ్చినట్టుంది కదా, డబుల్ లెగ్ పెట్టుకోవడానికి కొంచెం ఓల్డ్ పీపుల్ కి అడ్జస్టబుల్ గా ఉంటారు కదండి, సపోర్ట్ గా, దానికనమాట. సో నెక్స్ట్ వచ్చేసి ఇక్కడ చూడండి సైకిల్స్. ఓకే, హీరో సైకిల్. ఇది ఏమి విత్ మోటార్ లేకపోతే ఎలాగా? మీ దగ్గర మోటార్ కూడా ఉంటుందండి? బ్యాటరీ సైకిల్ ఎలా ఉంటుందండి ప్రైజెస్? హోల్సేల్ ప్రైసెస్ ఉంటాయి మ్యామ్, చీప్ గానే ఉంటుంది, తక్కువ ప్రైస్ కి. అది లేడీస్ కూడా ఉందండి, చూసుకోండి. అదేంటి లేడీ బర్డ్? ఓకే, లేడీ బర్డ్, హీరో. అండ్ ఇది వచ్చేసి బ్యాటరీ సైకిల్. ఓకే, సో నేను చెప్పాను కదండి గ్లాస్ టైప్ కూడా ఉంది. లాస్ట్ టైం కూడా నేను ఆల్రెడీ చూపించున్నాను. సో ఇది కావాలంటే కనుక ఇది చూసుకోవచ్చు. నెక్స్ట్ ఇక్కడ ఇంకొన్ని ఇవేమంటారండి, వుడెన్ టైప్ లో వచ్చేసింది. స్టడీ టేబుల్ క్రాస్ గా వచ్చినాయి కదా లెగ్స్ వచ్చేసి మనకి చూడండి, క్రాస్ లెగ్స్. సైడ్ కూడా మనకి డ్రాయర్స్ వచ్చేసినాయి చూడండి, ఈ విధంగా ఉంటుంది. ఇది ఎలా ఉంటుంది ప్రైస్? 6,500. దాని మీద ఇంకొంచెం ఇది వేరే టైప్ వచ్చింది 5,000 వితౌట్ డ్రాయర్స్. ఓకే, సారీ దీనికి కూడా డ్రాయర్ ఉందండి, చూసుకోండి. సో 5,500 ఆఫ్టర్ డిస్కౌంట్ ప్రైస్ మనకి. నెక్స్ట్ ఇక్కడ ఇంకో సోఫా సెట్స్ ఉన్నాయి, ఇక్కడ చూద్దాము. సోఫా సెట్స్, టేబుల్స్ అండ్ షూ ర్యాక్స్ భలే ఉన్నాయండి అసలుకి. ఏమంటారు ఇది? ఓకే,
అది వచ్చి మీకు షోరూమ్ లో అయితే 40+ ఉంది మేడం. మీ దగ్గర ఎంత ఇది? 16,000. 16,000 రూపీస్ అండి ఓన్లీ. సో చూసుకోండి, ఈ టైప్ వస్తుంది అనమాట మనకి. మీరు చెక్ చేసుకోండి కావాలంటే. ప్లస్ ఇక్కడ డ్రాయర్స్ కూడా వచ్చేసినాయి మనకి. 3 టైప్స్ ఆఫ్ డ్రాయర్స్ వస్తాయి అనమాట మనకి. వాటికి బటన్స్ ఏం లేవా? వస్తాయి బటన్స్ లాగడానికి. ఓకే, స్లైడింగ్. ఇదేం స్లైడింగ్, ఇదేమో డ్రాయర్స్ లాగా ఇచ్చేసి. నెక్స్ట్ ఇది శేష ముడ్డ అయింది ఇది. ఏదో సినిమాలో పునీత్ రాజ్ కుమార్ ఆయన కూర్చొని ఉంటారు కదా, ఆ టైప్లో వేరే లెవెల్లో ఉంది చైర్ మాత్రం. ఇది కాస్ట్ ఎలా ఉంటుంది? జస్ట్ 10,000. ఇవన్నీ ఓకే. శేషముడ్ 25,000. జస్ట్ 25,000 రూపీస్ పడుతుంది. ఇది వైట్ 25,000. ఇవ్వండి, ఇవన్నీ సోఫా సెట్స్ ఇంకా చాలా ఉన్నాయండి. మీకు అన్నీ చూపించే కావట్లేదు, కానీ మీరు విజిట్ చేసినప్పుడు అయితే మటుకు చక్కగా కావాల్సిన ఐటమ్ చెప్పి చూసుకోండి మీరు. చూడండి కొన్ని ఐటమ్స్ అయితే నేను చూపిస్తున్నాను. ఇట్లా ఎక్స్పెండబుల్ అవుతుంది. దీంట్లో 4 to 6 ఎక్స్పెండబుల్ ఉంది, 6 to 8 ఎక్స్పెండబుల్ ఉంది. ఇది ఎలా ఉంటుంది కాస్ట్? మేము దీంట్లో 4 to 6 and 23, 33 రెండు మోడల్స్ ఉంటాయి. రొటేటింగ్ చైర్స్ ఉంటాయి, నార్మల్ చైర్స్. నార్మల్ది ఉంటుంది. ఈ కబోర్డ్స్ చూపించండి. కబోర్డ్స్ ఓకే. దిస్ ఇస్ 6-seater డైనింగ్ టేబుల్ సెట్. 4 చైర్ చూడండి, 4 చైర్ వస్తే ఒక బెంచ్ వస్తాయి. దీనికి బెంచ్ కూడా వస్తుంది. 15,000 ఓన్లీ. ఇది అర్బన్ వాళ్ళదేనా? ఇది హోమ్ సెంటర్. హోమ్ సెంటర్ ఇది. ఓకే. ఇది చూడండి, గ్లాస్ విత్ బ్లాక్ 4 చైర్స్ వస్తాయి. 7,500. కింద కూడా వచ్చింది చూడండి, పైన కింద కూడా వస్తుంది అనమాట. ఇది 7,500 రూపీస్ పడుతుంది అనమాట దీని కాస్ట్. నెక్స్ట్ ఇది ఇది ఉంటాయి కిచెన్ మల్టీపర్పస్. ఓకే, 10,000 రూపీస్. అది చిన్నది వస్తుంది కదా పక్కది? లేదు మ్యామ్, ఇది మాత్రం. ఓకే, అది వేరే ఐటమా? దిస్ ఇస్ బెడ్ సైడ్ టేబుల్. అది బెడ్ 3,000 రూపీస్. ఇది శేషముడేనా? అవును మ్యామ్, ఇది శేషముడే. ఓకే. కిచెన్ క్యాబినెట్ 16,000. 16,000. ఇవేమో ఇదని మల్టీపర్పస్ మ్యామ్. మల్టీపర్పస్ కి దేనికైనా యూజ్ చేసుకోవచ్చు. ప్లాస్టిక్ వస్తుంది కదా ఇది? సెల్లో నీలకమల్ 3,500. 3,500. ఇది కూడా 3,500. ఇది అంతే 3,500 కలర్స్ అనమాట అంతే. ఓకే. ఓకే, ಮತ್ತೆ బార్ స్టూల్. ఇది వచ్చేసి బార్ స్టూలా? బార్ స్టూల్, అది బార్ స్టూల్. ఓకే, అది హైట్ గా ఉంది. చైర్స్ ఉందా లేదా ఒకటి సింగిల్ అండి? ఇది సింగిల్ ఎంత కావాలో ఇస్తాం మ్యామ్. ఉంది, ఐటమ్ అయితే ఉంది. నెక్స్ట్ ఇది ఒకటి అండి, జూలనా? లాస్ట్ టైం గ్రీన్ ఏమో ఉంది. 12,000 రూపీస్ ఇది. కుషన్ వస్తాయి బయట, లోపల పెట్టు. ఓకే, అంటే బయట ఉంటే పాడైపోద్దిగా మరి, అందుకనే. సో నెక్స్ట్ వచ్చేసి ఇక్కడ షూ ర్యాక్స్ అండి. ఇదిగోండి చూడండి, శీషముడ్ వస్తుంది ఇది. స్ట్రాంగ్గా ఉంది. ఇవన్నీ షూ ర్యాక్. అది షూ ర్యాకేనా? ఇదేమంటారు? ఇది ఏదో ఇది మూవ్ అవుతుందండి ఇది చక్కగా. ఇది 4,500. ఓకే. ఇవన్నీ టేబుల్ మేట్స్ అన్నీ ఉన్నాయన్నమాట. సరే, ఇక విజిట్ చేయండి అబ్బా, మీకు ఏది కావాలంటే అది. ఇంకా అన్ని ఐటమ్స్ ఒకే దగ్గర దొరుకుతున్నాయి కాబట్టి హ్యాపీ. యాక్చువల్గా నాకైతే ఒక్కొక్క ఐటమ్ ఇది కావాలి, షూ ర్యాక్ కావాలి, అండ్ డైనింగ్ టేబుల్ కూడా తీసుకుందామని ఏమేమో ప్లానింగ్ అనమాట. మనకి అంతే కదండి, మనకు కావాల్సిన. అండ్ లేడీ బర్డ్ సైకిల్ ఒకటి రిక్వైర్మెంట్ ఉంది, బట్ బడ్జెట్ కూడా చూసుకొని 1 by 1 అని మనం బై చేసుకోవాలి. సో మీరు కూడా రండి, శాస్త్రీనగర్లో మనకి ఈ ఫ్యాక్టరీ అవుట్లెట్లో మనకి ఈ ప్రొడక్ట్స్ అన్నీ కూడా మనకి గణపతి ఎంటర్ప్రైజెస్ వాళ్ళ దగ్గర దొరుకుతాయి కాబట్టి రీజనబుల్గానే దొరుకుతాయి. ఎవరో ఏదో ఊరికే కామెంట్స్ పెడతారు, అలాంటి అస్సలు మీరు పట్టించుకోవద్దండి. వన్స్ ఒకసారి విజిట్ చేయండి, మీ ఎక్స్పీరియన్స్ని చూసుకోండి. నచ్చిందా తీసుకోండి, నచ్చలేదా ఓకే, మాకు నచ్చలేదని వెళ్ళిపోవచ్చు. నచ్చలేదని చెప్పేసి వేరే వాళ్ళ మీద కూడా మనం చాలా వరకు రుద్దుతారు, అలా చేయొద్దు. ఓకేనా? థ్యాంక్ యూ.